హాయ్ వ్యూయర్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ములక్కాడ మెంతాకు ఎలా వండుకోవాలో తెలుసుకుందాం. ఫస్ట్ స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని ప్యాన్ కొంచెం హీట్ అయిన తర్వాత ఇందులో 2 స్పూన్స్ నువ్వులు వేసుకొని జస్ట్ ఫ్రై చేసుకోవాలండి. మరి కలర్ చేంజ్ చేయాల్సిన అవసరం లేదు. ఇది కొంచెం కలర్ మారుతున్నప్పుడు ఇందులో కొబ్బరికాయ ముక్కలు, పచ్చి కొబ్బరి ముక్కలు అండి. వీటిని కూడా జస్ట్ ఫ్రై చేస్తే చాలు, కలర్ చేంజ్ అవ్వాల్సిన అవసరం లేదు. ఇలా వస్తే సరిపోతుందండి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి వీటిని మిక్సీ జార్లోకి తీసుకుని ఫైన్ పేస్ట్ చేసుకుందాం. ఇప్పుడు స్టవ్ ఆన్ చేసి కర్రీ ప్యాన్ పెట్టుకోవాలి. ఇందులో కొద్దిగా ఆయిల్, గ్రీన్ చిల్లీ, ఆనియన్ వేసుకుని ఈ ఆనియన్ కొంచెం ఫ్రై అయిన తర్వాత ములక్కాడ ముక్కలు వేసుకోవాలండి. ఈ ములక్కాడ ముక్కలు బాగా కుక్ అవ్వాలి, అప్పటి వరకు ఫ్రై చేసుకుందాం. ఇవి కొంచెం కుక్ అయినాయి కదా, ఇప్పుడు వీటిలో టమాటా వేసుకుందాం. ఈ టమాటో సాఫ్ట్ అవ్వాలి, సో అందుకని లిడ్ పెట్టుకొని కాసేపు కుక్ చేసుకుందాం. లిడ్ తీసి చూద్దాం. టమాటో సాఫ్ట్ అయింది కదా, వీటిని ఒకసారి కలుపుకుందాం. ఇందులో కొంచెం జింజర్ గార్లిక్ పేస్ట్ వేసుకుని ముక్కలకి బాగా పట్టేలా కలుపుకుందాం. ఒకసారి బాగా కలుపుకున్న తర్వాత నేను ఇక్కడ ఒక కట్ట మెంతాకు తీసుకున్నానండి. దీన్ని శుభ్రంగా కడుక్కొని చిన్న చిన్న ఆకులుగా కట్ చేసుకుని వేసుకుంటున్నాను. మెంతాకు వేసిన తర్వాత ఒకసారి బాగా కలిపి ఈ మెంతాకు మొత్తం బాగా కుక్ అవ్వాలి. కాసేపు లిడ్ పెట్టుకున్న తర్వాత ఇలా కుక్ అయిపోయింది కదా, ఇప్పుడు బాగా మళ్ళీ ఒకసారి కలుపుకొని ఇందులో కొద్దిగా పసుపు, సాల్ట్, వేసుకుని ఒకసారి కలుపుకుందాం. ఒక స్పూన్ ఆఫ్ కారం, ధనియాల పౌడర్ వేసి బాగా కలుపుకుందాం. కాసేపు లిడ్ పెట్టి కుక్ చేసుకుందాం. లిడ్ తీసి చూస్తే బాగా కుక్ అయింది కదా. ఇప్పుడు ఇందులో మనం ముందుగా మిక్సీ పట్టించుకున్న పేస్ట్ వేసుకుని బాగా కలపాలి. బాగా కలిసిపోయింది కదా. ఇప్పుడు ఇందులో మనం గ్రేవీకి సరిపడా వాటర్ పోసుకుందాం. వాటర్ పోసుకుని ఒకసారి కలుపుకొని బాగా ఉడకనివ్వాలి. బాగా కుక్ అయింది కదా, ఇప్పుడు బాగా ఒకసారి కలుపుకొని ఫైనల్గా ఇందులో కొంచెం కొత్తిమీర వేసుకుందాం. కొత్తిమీర వేసుకుని ఒకసారి కలుపుకొని స్టవ్ ఆఫ్ చేసుకుందాం.
అంతే, ములక్కాడ మెంతాకు కూర రెడీ.